Shri Vaibhavalakshmi Ashtottara Shatanamavali. ఓం హ్రీం నమః. ఓం హ్రీం శ్రీం శ్రీ వైభవలక్ష్మీ నమః. ఓం నమో ధనాదాయే నమః. ఓం హ్రీం పద్మావత్యే నమః. ఓం ఐం లక్ష్మీకమలధారిణ్యై నమః. ఓం శ్రీం హ్రీం శ్రీం కమలాయే నమః. ఓం హ్రీం క్లీం మహాలక్ష్మీ నమః. ఓం వసుధాత్యే నమః. ఓం హ్రీం శ్రీం హైమావతీశ్వరీ నమః. ఓం హ్రీం శ్రీం జయలక్ష్మ్యే నమః. ఓం చంద్రచూడాయే నమః. ఓం ఆధారశక్త్యే నమః. ఓం ఆహ్లాదజనన్యే నమః. ఓం కళ్యాణై నమః. ఓం సౌభాగ్యవత్యే నమః. ఓం దారిద్ర్యధ్వంసిన్యే నమః. ఓం ఐం కర్తయే నమః. ఓం సర్వమంగళాయై నమః. ఓం చతుర్భుజాయై నమః. ఓం పంచదశాక్షరాయై నమః. ఓం హిరణ్యప్రాకారాయ నమః. ఓం పద్మరాగకిరీటిన్యే నమః. ఓం సముద్రతనయాయై నమః. ఓం సర్వసంక్షోభిన్యై నమః. ఓం సర్వభాగ్యదాయికాయై నమః. ఓం సర్వరోగహదీశాయై నమః. ఓం ప్రసన్నాక్షే నమః. ఓం విష్ణువక్షస్థలస్థితాయై నమః. ఓం మంత్రరూపిణ్యై నమః. ఓం భువనేశ్వర్యై నమః. ఓం బ్రహ్మ విష్ణు శివాత్మికాయై నమః. ఓం కరుణాయై నమః. ఓం నిత్యాయై నమః. ఓం భూతేశ్వరాయ నమః. ఓం చంద్రసహోదర్యే నమః. ఓం శ్రీం విద్యాలక్ష్మ్యై నమః. ఓం పుష్టే నమః. ఓం సర్వసిద్ధిప్రదాయై నమః. ఓం నారాయణ సమాశ్రితాయై నమః. ఓం అష్టత్రిశంకలమూర్త్యై నమః. ఓం విశుద్ధస్థలసంప్రదాయై నమః. ఓం సుధాయై నమః. ఓం అరుణాయై నమః. ఓం విష్ణుసుతాయై నమః. ఓం ఆనందిన్యై నమః. ఓం పద్మరూపవిమలాయై నమః. ఓం అనిమాయై నమః. ఓం మహిమాయై నమః. ఓం గిరిమాయై నమః. ఓం వైష్ణవ్యదేవ్యై నమః. ఓం ఇంద్రాణ్యై నమః. ఓం వశిత్వసిద్ధాయై నమః. ఓం ఈశ్వితసిద్ధాయై నమః. ఓం నమో నారాయణాయ నమః. ఓం కామకర్షిణ్యై నమః. ఓం అమృతకర్షిణ్యై నమః. ఓం మహిమసిద్ధన్యై నమః. ఓం ఐం హ్రీం శ్రీం జగత్పసూత్రే నమః. ఓం ఐం హ్రీం శ్రీం సౌభాగ్యలక్ష్మే నమః. ఓం ఐం శ్రీం అమృతలక్ష్మే నమః. ఓం శ్రీం కామ్యలక్ష్మే నమః. ఓం ఐం యోగలక్ష్మే నమః. ఓం శ్రీం హ్రీం రాజలక్ష్మే నమః. ఓం హ్రీం శ్రీం భోగలక్ష్మే నమః. ఓం శ్రీం హ్రీం సత్యలక్ష్మే నమః. ఓం శ్రీం హ్రీం నందజాయై నమః. ఓం శ్రీం చక్రాయై నమః. ఓం హరివల్లభాయై నమః. ఓం దీప్తాయై నమః. ఓం దారిణ్యై నమః. ఓం రుద్రాణ్యై నమః. ఓం జ్యేష్ఠాయై నమః. ఓం బలాయై నమః. ఓం విమలాయై నమః. ఓం వనమాలిన్యై నమః. ఓం సర్వభూతహితప్రదాయై నమః. ఓం శాంకర్త్యై నమః. ఓం కాంత్యై నమః. ఓం వసుధారై నమః. ఓం శంఖనిధయే నమః. ఓం సమృద్ధ్యై నమః. ఓం విశాలిన్యై నమః. ఓం వాగ్వే నమః. ఓం హ్రీం భువనేశ్వర్యై నమః. ఓం సహస్రాక్షే నమః. ఓం పూర్ణాయై నమః. ఓం అననానై నమః. ఓం నవదుర్గాయై నమః. ఓం త్రికాలజ్ఞానసంపన్నాయై నమః. ఓం శివకర్త్యై నమః. ఓం వైభవలక్ష్మీ కన్యకాయై నమః. ఓం శ్రద్ధాయై నమః. ఓం ఇంద్రాణ్యై నమః. ఓం మదద్రవాయై నమః. ఓం ద్రావిణ్యై నమః. ఓం పద్మనిధయే నమః. ఓం రమాయై నమః. ఓం ప్రీతిపుష్కరిణ్యై నమః. ఓం బిల్వనిలయాయై నమః. ఓం హేమమాలిన్యై నమః. ఓం విశ్వజనన్యై నమః. ఓం పద్మగంధన్యే నమః. ఓం హరివల్లభాయై నమః. ఓం ఇందుశీతలాయై నమః. ఓం పద్మహస్తాయై నమః. ఓం పుణ్యగంధాయై నమః. ఓం మహాకాళ్యై నమః. ఓం రూపకర్షిణ్యై నమః. శ్రీ వైభవలక్ష్మి అష్టోత్తర శతనామావళి.